ఆల్ అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. చాలా రోజులు అయిపోయింది కదా నా వాయిస్ వినక. నేను ఎక్కువగా రీల్స్ అప్లోడ్ చేస్తున్నాను ఇన్స్టాగ్రామ్లో. ఎవరైనా ఫాలో అయితే మాత్రం వాళ్ళకి ఆల్రెడీ తెలిసే ఉంటుంది. సో నేనైతే యూట్యూబ్లో కొన్ని షార్ట్స్ అయితే ఆల్రెడీ అప్లోడ్ చేశాను. ఎవరైనా చూడకపోతే మాత్రం వెళ్ళి చూసేయండి. ఎపిసోడ్ వైజ్గా అయితే నేనైతే ప్రతి ఒక్కటి అప్లోడ్ చేస్తున్నాను. ఎందుకంటే ఏది మిస్ అవ్వకూడదు. నేను చాలా కష్టపడ్డాను అమ్మయ్య సెకండ్ ఇయర్ బర్త్డే కోసము. సో ప్రతి ఒక్కటి నేను మెన్షన్ చేస్తున్నాను అనమాట. ఎవరైనా ఫాలో అవ్వకపోతే మాత్రం వెళ్ళి ఫాలో అవ్వండి ఇన్స్టాగ్రామ్లో అండ్ యూట్యూబ్లో కూడా నేను షార్ట్స్ చేశాను కదా. అమ్మయ్య సెకండ్ ఇయర్ బర్త్డే అయితే చాలా గ్రాండ్గా చేద్దామని అయితే ప్లాన్ చేశాను అనమాట. ఎందుకంటే ఫస్ట్ ఇయర్ బర్త్డేకి ఎవరిని పిలవలేకపోయాం కాబట్టి ఈసారైనా మంచి గ్రాండ్గా చేసుకుందామని అయితే అనుకున్నాను. నేను ఎప్పుడైతే వీడియో అప్లోడ్ చేశానో ఇన్స్టాగ్రామ్లో అమ్మయ్య బర్త్డేది, అప్పటి నుంచి నాకు చాలా మెసేజ్లు వచ్చాయి. ప్యారెట్స్ ఎలా చేశారు, డిఐవై చేయండి, లేకపోతే ఎలా చేశారో మాకు చెప్పండి అని అయితే ఎన్నో మెసేజ్లు వచ్చాయి. సో అందుకోసం అని అయితే నేను ఈ వీడియో చేస్తున్నాను. కొంచెం లేట్గా అయితే అప్లోడ్ చేయాల్సి వస్తుంది, ఎందుకంటే నాకు చాలా వర్క్ ఉండే అనమాట. వరలక్ష్మి వ్రతం కూడా చేసుకున్నాను కాబట్టి కొంచెం బిజీ ఉండటంతో అయితే నేను చాలా లేట్గా అప్లోడ్ చేస్తున్నాను. ఈ 4 ప్యారెట్స్ వచ్చేసి మా ఫ్రెండ్ చేసింది పవిత్ర అని. ఈ యూట్యూబ్ ఛానల్ ద్వారా అయితే తనకి చాలా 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 థ్యాంక్స్ చెప్తున్నాను. నాకు చాలా కాంప్లిమెంట్స్ కూడా వచ్చాయి ఈ ప్యారెట్స్తో. నా థీమ్ వచ్చేసి చిట్టి చిలికమ్మ థీము, అందుకోసం అని అయితే నేను ప్యారెట్స్ చేయించుకున్నాను అనమాట. తను చాలా బాగా చేస్తుంది డిఐవైస్. సో తనకైతే యూట్యూబ్ ఛానల్ ఏమీ లేదు, కానీ తనైతే చాలా బాగా చేస్తుంది డిఐవైస్. సో అందుకోసం అని అయితే నేను తనతోనే ప్రిపేర్ చేయించాను. నాకు ఎక్కువ టైం లేకపోయేసరికల్లా నేను చేయలేకపోయాను అనమాట. తనైతే చాలా పర్ఫెక్ట్గా అయితే చేసింది. ఈ ప్యారెట్స్ కోసము కార్డ్బోర్డ్, ఫోమ్ బోర్డ్, గ్లూ స్టిక్స్, గ్లూ గన్, పెటల్స్ ఇవైతే మెయిన్ అనమాట. సో నేను పెటల్స్ వచ్చేసి 3 కలర్స్ తీసుకున్నాను. పర్పుల్, గ్రీన్ అండ్ పింక్ కలర్ తీసుకున్నాను. తను మార్కర్స్ కూడా యూజ్ చేసింది. గ్రీన్, పర్పుల్, పింక్ 3 మార్కర్స్ యూజ్ చేసింది ఈ ప్యారెట్స్ కోసము. ప్యారెట్ 3D లుక్ రావాలి అంటే వింగ్ అయితే సపరేట్గా కట్ చేసుకొని పెట్టుకోవాలి. నేను పక్కనే చూపిస్తున్న పిక్చర్లో లాగా మనం వింగ్ సపరేట్గా కట్ చేసి దానిపైన అతికిస్తే మనకి ఏంటంటే మంచిగా 3D లుక్ కనిపిస్తుంది ప్యారెట్. సో ఫైనల్ లుక్ వచ్చేసి ఇది ప్యారెట్. ఈ ప్యారెట్కి మెయిన్గా లుక్ వచ్చేసి విస్టారియా ఫ్లవర్స్ హ్యాంగింగ్స్ ఉంటాయి కదా, వాటితో చాలా బాగా లుక్ వచ్చింది. బట్ కొంచెం అయితే కాస్ట్ ఎక్కువనే పడింది. అది అమెజాన్లో తీసుకున్నాను. నేను ఆ లింక్ కూడా డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చూసేయండి. అండ్ నేను ఆ విస్టారియా ఫ్లవర్స్ కూడా పర్పుల్ కలరే తీసుకున్నాను, ఎందుకంటే పెటల్స్ ఒకవేళ పడిపోయినా కూడా ఆ విస్టారియా ఫ్లవర్స్ ఉంటాయి కదా, సో ఆ లుక్ అయితే తెలుస్తుందని అయితే తీసుకున్నాను అనమాట. సో మేము ఇక్కడ ప్యారెట్స్ అయితే నెయిల్స్తో స్టిక్ చేస్తున్నాము, ఎందుకంటే నాకు పుష్పిన్స్తో ఆగట్లేదు, అందుకోసమని అయితే నెయిల్స్ యూజ్ చేసాము మేము. ప్యారెట్స్ ఐస్ వచ్చేసి మైకల్స్లో తీసుకుంది తను. అండ్ కార్డ్బోర్డ్ మీద కాబట్టి కొంచెం కలర్ తెలియకుండా ఉండడానికైతే తను షీట్ కూడా యూజ్ చేసింది, గ్రీన్ కలర్ షీట్. అమ్మయ్య బర్త్డే అయితే ఇండియాలో చాలా గ్రాండ్గా చేద్దాం అనుకున్నాను, బట్ కుదరలేదు కాబట్టి ఇక్కడే చాలా గ్రాండ్గా చేసుకుందాము. సౌత్ ఇండియన్ స్టైల్లో అయితే చేద్దామని అనుకున్నాను. ఎప్పుడు బర్త్డే అనగానే మామూలుగా థీమ్ వైజ్ చేస్తారు కదా, గర్ల్స్కి చాలా డిఫరెంట్ థీమ్స్ ఉంటాయి. బట్ నేనైతే ఇండియన్ స్టైల్లో చేద్దాం అనుకున్నాను. అది కూడా మన చిట్టి చిలికమ్మ రైమ్ చేద్దామని అయితే అనుకున్నాను. ఇప్పటి వరకు ఎవ్వరు చేయలేదని అయితే అనుకుంటున్నాను. సో మీకు ఎలా అనిపించిందో కింద కమెంట్ బాక్స్లో చెప్పేయండి. మీరు ఒకవేళ ఈ ప్యారెట్స్ ట్రై చేసి ఉంటే మాత్రం ఖచ్చితంగా పిక్చర్ నాతో షేర్ చేయండి. ఇన్స్టాగ్రామ్ని కూడా ఫాలో అవ్వండి. ఎవరైనా ఇన్స్టాగ్రామ్లో ఇప్పటివరకు ఫాలో అవ్వకపోతే మాత్రం కింద పేజ్ లింక్ కూడా డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, ఫాలో అవ్వండి. నా పేజ్ వచ్చేసి Allaripillaameya అని అయితే ఉంటుంది. సో ప్లీజ్ తప్పకుండా అయితే ఫాలో అవ్వండి. మీకు అందరికి కూడా ఈ వీడియో నచ్చింది అనుకుంటున్నాను. ఇప్పటివరకు ఈ వీడియో లాస్ట్ వరకు చూసినందుకైతే థ్యాంక్ యూ సో మచ్. ఫుల్ డెకరేషన్ వీడియో అయితే నెక్స్ట్ ఎపిసోడ్స్లో అయితే రాబోతుంది, కానీ నెక్స్ట్ ఎపిసోడ్లో ఏం రాబోతుంది అనేది అయితే గెస్ చేసి కింద కమెంట్ బాక్స్లో చెప్పండి.